나무 껍질 벗겨지듯이 교도소 지붕이 순식간에 뜯겨나갔습니다. 지난 9일 시속 128km의 강풍과 폭우가 미국 중부 네브래스카 주에 상륙했습니다. 교도소 건물 2채가 무너졌고 수감자 387명은 다른 건물로 긴급 이송됐습니다. 강풍이 지나간 자리마다 나무들이 뿌리를 드러낸 채 드러누웠습니다. It's going to be a lot of cleanup. I don't know. I don't even know where to start, really. 쓰러진 나무가 차량을 덮치면서 한 명이 숨지기도 했습니다. 같은 시각 또 다른 주 위스콘신에도 많은 비가 쏟아져 마을 전체가 물의 도시 베네치아처럼 잠겼습니다. 빗물로 가득 찬 도로를 뚫고 나간 뒤 차문을 열자 흙탕물이 마구 쏟아집니다. 주말 사이 밀워키 카운티에만 총 360mm의 비가 내리자 당국은 비상사태를 선포했습니다. This flooding event, it's very significant. It's something that Milwaukee hasn't seen in. 이번 폭우로 밀워키 소방서에 접수된 피해 신고가 600여 건에 달했고 16,000 가구에 전기 공급이 끊겼습니다. 복구 작업이 한창이지만 내일까지 또 폭풍이 예보돼 주민들은 추가 피해를 우려하고 있습니다.